65 เหลือแถม 2 เดือนเกิ่ง ก็หมดจากเฮาไปตลอดกาล 2565 5 โมงกับ 11 นาที วันนี้วันศุกร์ ต๋ามปกติแล้วญาติโยมจะได้ฟังสาระธรรมะจากท่านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แต่เนื่องจากว่าบ่สามารถติดต่อท่านพระครูได้ โดยเหตุหลายอย่าง สัญญาณอินเทอร์เน็ตพ่องกา สัญญาณโทรศัพท์กา หรือว่าท่านมีศาสนกิจตี้จะต้องไปทำอยู่นัก บ่สามารถตี้จะมาดำเนินรายการได้ อาตมาก็ส่งข้อความไปตึงสองช่องทาง ตึงข้อความตางเฟซบุ๊ก เมสเสจตางเฟซบุ๊ก แล้วก็ส่งข้อความตางไลน์ ท่านก็บ่ได้อ่าน บ่ได้ตอบ ก็คงจะมีภาระธุระ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม อาตมาตึงบ่ได้ไปตี้ไหน ภาคเจ๊านี้ก็จะมาอยู่เป๋นกู้ศรัทธาญาติโยม ในเวลาตี้มีอยู่ 1 ชั่วโมง ชั่วโมงตี้สองก็จะเป๋นท่านพระอาจารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า เวลา 6 นาฬิกา ถึงเวลา 7 นาฬิกา มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา มาอู้มาจ๋า มาฟังธรรมะกั๋น โลกมนุษย์เป๋นโลกแห่งก๋านสร้างความดี เป๋นโลกแห่งก๋านสร้างบารมี เฮาได้ตื่นขึ้นมาเมื่อเจ๊านี้ เฮาก็กึ๊ดว่า เออ วันนี้เฮาจะไปทำความดีอะหยัง เฮาจะไปสร้างบุญสร้างบารมี สร้างกุศลด้านใด เมื่อเฮาได้ก๋ายความเป๋นมนุษย์มาแล้ว เฮาก็จะต้องใจ๊ก๋ายมนุษย์นี่หื้อมันคุ้มค่า หื้อมันเกิดประโยชน์อย่างตี้สุด หื้อสมกับความยากตี้ได้อัตภาพของความเป๋นมนุษย์ ทำความดีหื้อถึงพร้อม ละเว้นความชั่วตังหลาย เหมือนก๋องคาราวานป้อก๊าตี้มีทรัพย์ ตี้ละเว้นหนตางเปลี่ยว เมื่อมีภัยเกิดขึ้น มีอันตราย ก๋านเดินทางนี่ มีอันตรายทุกย่างก้าว ถ้าทำผิดพลาดเพียงเล็กน้อย อาจจะเผลอตกลงในอบายก็ได้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย คนใดตี้ประกอบคุณงามความดีในชีวิตประจ๋ำวัน ได้นำหลักธรรมมาใจ๊ในก๋านดำเนินชีวิตทุกเรื่องทุกขั้นตอน บ่ว่าจะทำอะหยัง พยายามใคร่ครวญพิจารณา ชีวิตเฮาย่อมมีแต่ความสุขความเจริญรุ่งเรือง แต่แม้เฮาจะได้จื้อว่าเป๋นคนดีคนนึ่งในสังคม ถ้าพลาดไปทำในสิ่งตี้บ่ดีเพียงเล็กน้อย อาจทำหื้อเฮาตกลงในอบาย เพราะความประมาทชะล่าใจ๋ เพียงกึ๊ดว่ามันเป๋นบาปกรรมเล็กน้อย แต่ความเล็กน้อยทำจ๋นเกยชินเป๋นอาจิณ ก็ทำหื้อใจ๋ของเฮานั้นเศร้าหมอง เป๋นผลตี้บ่ดี คติตี้เฮาไป ยามตี้เฮาจากโลกไปเนี่ย ก็จะต้องไปสู่คติตี้เป๋นทุคติ เหมือนผ้าขาวตี้มีจุดด่างจุดดำกระจายไปทั่ว เป๋นจุดเป๋นจุด ดูเหมือนเป๋นเรื่องเล็กน้อย แต่อย่าลืม น้ำทีละหยดตกลงมาในตุ่ม ก็ยังเต็มตุ่มได้ฉันใด ความบ่ดีความชั่วตังหลาย บ่ดีคิดเพียงว่าเล็กน้อย นานไปมันก็พอกพูน สามารถพลิกชีวิตจากคนตี้ดี หื้อกลายเป๋นคนตี้บ่ดีได้ จากตี้เกยเป๋นบัณฑิตก็อาจจะกลายเป๋นคนพาล องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงปรารภเรื่องนี้ ครั้งตี้ทรงเตือนภิกษุจ๋ำนวนหกรูป ภิกษุหกรูปนี่ฮ้องจื้อว่ากลุ่มของพระฉัพพัคคีย์ ภิกษุหกรูปนี้ ได้แก่พระเมตติยะ ภุมมชกะ อัสสชิ ปุนัพพสุกะ บัณฑุกะ แล้วก็โลหิตะ โลหิตกะ ภิกษุตึงหกรูปนี้ เข้ากลุ่มกั๋น แล้วก็มักทำผิดพระวินัย แม้เรื่องเล็กๆ น้อยๆ ตี้ควรทำ อันความดีนั่นก็บ่ทำ ไปทำเรื่องตี้บ่ควรทำ กึ๊ดว่ามันเป๋นเรื่องธรรมดาเล็กน้อย แล้วก็บ่สำรวม บ่มีความสำรวมในความเป๋นภิกษุ บรรดาเปื้อนสหธรรมิกต่างก็ตักเตือนกั๋นว่า ต้านอย่าทำอย่างนั้นเน่อ มันเป๋นความบ่ดีนะ ต้านบ่ดีดื้อ บ่ดีเอาใจ๋ตั๋ว แต่ก็ยังสร้างปัญหาเข้ามาเรื่อยๆ เป๋นพฤติกรรมตี้จะนำไปสู่ความเสื่อม เป๋นความล่อแหลมต่ออบายภูมิ พุทธเจ้าพระองค์เมตต๋าเรียกมาตักเตือน บอกว่า พฤติกรรมตี้นำมาซึ่งความเสื่อมของพวกเธอนี้ เหมือนกับพฤติกรรมของนกกระไน นกกระไนนี่ญาติโยมตังหลาย เป๋นนกประเภทไหน หลายท่านก็มีความสงสัยว่า เป๋นจาใดนกกระไนนี่ต้านพระครู นกกระไน นกกระไน นกกระไนมีลักษณะจาใด ญาติโยม นกกระไน นกกระไนเนี่ย ญาติโยม มีลักษณะอย่างตี้ว่า คือว่า ฮ้องส่งเสียง เป๋นนกตี้ขนลายปากแข็ง นกประเภทนี้นี่ ใจ๊ปากเจาะ เจาะต้นไม้ เนี่ย ปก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  ปกปกปก เนี่ย คล้ายๆ กับนกหัวขวาน นกกระไนนี่นะ นี่ ศรัทธาญาติโยม เนี่ย ส่งเสียงดังลั่น นะ อันเนี้ยเปิ้นฮ้องว่านกกระไน คล้ายๆ กับนกหัวขวาน นี่ ศรัทธาญาติโยม พฤติกรรมจาใดเหมือนนกกระไน ก็คือชอบสร้างเรื่องสร้างปัญหา พระองค์ได้ทรงตรัสเล่าปรากฏในชาดกจื้อว่าสตปัตตชาดก เป๋นเรื่องราวในอดีตชาติ หื้อพระจ๋ำนวนหกรูป พระฉัพพัคคีย์ ตลอดจ๋นเถิงภิกษุตังหลายได้ฟังว่า ในกรุงปาราณสีมีกระตุมปีผู้นึ่งตี้มั่งคั่ง ได้หื้อจาวบ้านยืมเงินไป จาวบ้านคนนึ่งก็มายืมเงินของกระตุมพีเศรษฐีคนนี้อยู่ 1,000 กหาปณะ เปื้อจะไปลงทุน ไปประกอบอาชีพก๋านงาน ต่อมากระตุมพีผู้นี้เสียชีวิต ภรรยาก็มาดูกิจก๋านแตน คอยติดต๋ามทวงหนี้ของลูกหนี้ตี้ขณะตี้สามีมีชีวิต ก็ใผพ่องกี่ราย ภรรยาก็ติดต๋ามทวงหนี้ตี้ถูกกู้ถูกยืมไป รายของลูกหนี้จาวบ้านชนบทคนนี้ เธอก็ได้หื้อลูกบ่าวซึ่งก่ำลังอยู่ในวัยหนุ่ม ตวยไปทวงหนี้ตวย เพราะว่าตั๋วเองก็บ่ใค่สบาย ลูกหนี้คนนี้ก็อยู่ไก๋ ต้องใจ๊เวลาเมิน เดินทางหลายวันกว่าจะไปเถิง ระหว่างก๋านเดินทางของลูกบ่าว ตั๋วเธอซึ่งเป๋นเจ้าหนี้ก็เริ่มป่วยหนัก ก่อนต๋ายเธอก็ห่วงทรัพย์สมบัติตี้หื้อลูกบ่าวไปทวง แล้วก็ยังห่วงลูกบ่าวตวย ทำหื้อใจ๋ของเธอนั้นเศร้าหมองก่อนสิ้นใจ๋ ใจ๋ลูกไปทวงหนี้ ตั๋วเก่านอนอยู่บ้าน เอ๊ะ จะได้ก้ำได้กา จะได้คืนก้ำได้คืนกา ใจ๋นึ่งก็ห่วงทรัพย์ ห่วงทรัพย์นั้นว่าจะได้คืนก่อ แถมใจ๋นึ่งก็ห่วงลูก เอ๊ะ ลูกของเฮานี่ จะเดินทางปลอดภัยก้ำปลอดภัยกา จะได้กา มีความห่วง ทีนี้ก็ใจ๋เศร้าหมองอะ เมื่อใจ๋เศร้าหมองต๋ายไปก็ไปเกิดเป๋นหมาจิ้งจอก เมื่อลูกบ่าวได้ตวยทวงทรัพย์ปิ๊กมา ขาปิ๊กขากลับนี่ก็จะต้องเดินทางลัดเข้าป่า ซึ่งตั๋วเก่าก็บ่ฮู้มาก่อนว่าในป่าเนี่ยเป๋นตี้อยู่ของโจ๋ร 500 ขณะตี้ก่ำลังเข้าสู่หนตางสายเปลี่ยว หมาจิ้งจอก ซึ่งเป๋นอดีตของแม่ ได้มาดักรออยู่ขวางตาง บ่หื้อป้อจายคนนี้เข้าสู่ป่า ตี้มีโจ๋ร 500 ดักอยู่ หมาจิ้งจอกนี่ก็เอาตี๋นคุ้ยดิน เห่าเหมือนจะบอกหื้อว่าระวังเน่อ บ่หื้อไปเน่อ แต่ลูกบ่าวนี่บ่เข้าใจ๋ บ่เฉลียวใจ๋ ซ้ำยังกึ๊ดว่า โอ้ หมาตั๋วนี้มาขวางตางเฮาลูนี่ ก็เลยเอาก้อนดินก้อนหินไล่ขว้าง ไล่หมาตั๋วนี้หื้อไปไก๋ๆ หมาจิ้งจอกตั๋วนั้นก็จ๋ำเป๋นตี้จะต้องหลบไป แต่ในใจ๋ก็ยังห่วงลูกบ่าวอยู่ มานพหนุ่มคนนี้เดินทางต่อไป ไปหันใส่นกกระไนตั๋วนึ่ง บินตรงมา ส่งเสียงฮ้องดัง จายหนุ่มคนนี้เขาเข้าใจ๋ว่า โอ้ นกตั๋วนี้เสียงม่วนเสียงเพราะ เหมาะเจาะเสียงม่วนเป๋นมงคลแก่เฮา ป้อจายหนุ่มคนนี้ก็หยุดยืนแล้วก็ยกมือไหว้ โอ้ นกเสียงม่วนเสียงเพราะ แล้วก็เดินต่อไป อันตี้จริงนี่ นกกระไนตั๋วนี้นี่ เป๋นสายหื้อกับโจ๋ร มันบินไปบินมาเปื้อจะบอกหื้อโจ๋รว่า บ่าเดี่ยวนี้เหยื่อมาแล้ว เป๋นอย่างอั้นแต๊ โจ๋รก็มายับตั๋วเขา ปาไปปบหัวหน้าโจ๋ร ซึ่งในจาตินั้นนี่ โพธิสัตว์เจ้าของเฮาเสวยวิบากกรรมเป๋นหัวหน้าโจ๋ร โพธิสัตว์เจ้าก็ถามเถิงเหตุก๋ารณ์ก่อน ก่อนตี้เขาจะถูกจับมา เมื่อฟังเรื่องราวตึงหมดมาเรียบร้อย โพธิสัตว์เจ้าก็ฮู้ทันที โดยปัญญาอันเฉียบแหลม ยากตี้ใผจะเทียบได้ โพธิสัตว์เจ้าก็อู้กับมานพหนุ่มนี่ว่า โอ้ ตั๋วเจ้านี่ยังบ่ฮู้อะหยังเนาะ นกกระไนตั๋วนี้เนี่ย เป๋นสายหื้อโจ๋ร เป๋นตั๋วอันตราย เพราะจะนำความเสียหาย ทำความวิบัติมาสู่เจ้า แต่ตั๋วเจ้ากลับยกมือไหว้มัน สุนัขจิ้งจอกตั๋วนั้นปรารถนาดี อดีตเป๋นแม่ของเจ้า เจ้ากลับขับไล่มัน หมาจิ้งจอกนี่มาเตือนภัย อะหยังจะเกิดขึ้นกับเจ้า เพราะความห่วงใย ต๋อนนี้เธอเสียชีวิต แล้วไปเกิดเป๋นสุนัขจิ้งจอกตั๋วนั้น เจ้าจงนำทรัพย์ก้อนนี้ปิ๊กไป แล้วก็ไปจัดงานศพหื้อแม่เหีย เปื้อแสดงความกตัญญูกตเวที สุดท้ายแล้วก็ หัวหน้าโจร โพธิสัตว์เจ้าก็ปล่อยมานพหนุ่มนี้ไปหื้อเป๋นอิสระ ท่านผู้ฟังญาติโยมตังหลาย เรื่องนี้นี่ได้ข้อคิดหลายอย่าง ได้ข้อคิดตึงเรื่องกฎแห่งกรรม ความสำคัญของใจ๋ช่วงสุดท้ายของศึกชิงภพ เรื่องความฉลาดในก๋านสอบสวน จ๋นสามารถฮู้เถิงเหตุตี้แต๊จริงจากผลตี้เกิดขึ้น เรื่องก๋านเป๋นคนช่างสังเกต ฮู้ว่าใผเป๋นคนพาล ใผเป๋นบัณฑิต ใผเป๋นมิตรเป๋นศัตรู อันนี้ถ้าบ่ใจ้โพธิสัตว์เจ้านี่ มานพหนุ่มนี่คงจะถูกชิงทรัพย์ ดีบ่ดีอาจจะถูกฆ่าต๋าย ข้อตี้น่าสังเกตก็คือว่า ต๋อนตี้มานพหนุ่มก่ำลังมีภัย ขณะนกกระไนส่งเสียงไพเราะ เขาปิ๊กมาก็ผ่อบ่ออก อันเนี้ยญาติโยมเขาบ่ผ่อดีๆ บ่พิจารณาดีๆ อันนี้เป๋นอุทาหรณ์สอนใจ๋เฮาตังหลาย สอนใจ๋ว่า เออ พึงสังวรระวัง จะไปหลงเคลิบเคลิ้มกับคนตี้อู้ดี วาทศิลป์ ฉลาดในก๋านเอาอกเอาใจ๋ประจบสอพอ บ่างช่างยุ คอยยกยอปอปั้น คอยยกย่องสรรเสริญ หื้อระวัง ระวังหื้อดี อาจจะจักนำเฮาไปในตางตี้เสื่อมเสีย ต้องตั้งสติใจ๊ปัญญา กำมาอั้นนี่เฮาจะต้องตุ๊กใจ๋ สุนัขจิ้งจอกตี้เห่ามานพนั้น ดูเหมือนจะหยาบคาย ดูเหมือนจะรุนแรง แต่ว่าจริงใจ๋ปรารถนาดี ต้องแยกแยะหื้อออก ก๋านตี้เฮาจะมีปัญญาลึกซึ้งแยกแยะหื้อเถิงขั้นนั้นได้ เฮาต้องมีก๋านเจริญสมาธิหื้อใจ๋เฮาละเอียด ต้องฝึกสมาธินักๆ เป๋นบ่อเกิดของปัญญาความฮู้แจ้ง ญาติโยมต้านสาธุชนต้านตังหลาย เฮาเกิดมาจาตินึ่งเนี่ย เปื้อแสวงซึ่งคุณงามความดี สิ่งตี้ระลึกนึกเถิง แสวงหาตี้ดี ถ้าเฮาแสวงหาสิ่งตี้บ่มีก๋านเปลี่ยนแปลง บ่เป๋นประโยชน์ มันก็เป๋นตุ๊กข์กับตั๋ว ญาติโยม คนเฮากู้คนตี้เกิดมานี่ ต่างก็เซาะแสวงหาความหลุดป๊นจากความตุ๊กข์ ซึ่งมันเป๋นสาระตี้แต๊ของจีวิต แต่เนื่องจากปัญญาแล้วก็ก๋านพิจารณาของคนเฮานี่มันแตกต่างกั๋น เยียะหื้อมีก๋านแสวงหาตี้ต่างกั๋นไป ปบตึงสิ่งตี้ถูกต้อง สิ่งตี้บ่ถูกต้อง ถ้าขาดกัลยาณมิตร ก็เหมือนกับคนตี้เดินตางในตี้มืด หาหนตางออกบ่ปะบ่ปบ แต่เถิงอย่างอั้นก็ต๋าม ก็ยังมีเจ้าลัทธิตั้งต๋นเป๋นศาสดา เกิดขึ้นมาในโลกนี้นัก อิงอิทธิปาฏิหาริย์ สามารถดลบันดาลหื้อเกิดนั่นได้เกิดนี่ได้ เปื้อจะได้เป๋นตี้เปิ้งตางใจ๋ สนองตอบความต้องก๋าน แต่บ่ใจ้แนวตางความหลุดป๊น ส่วนแนวตางตังหลายนั้นก็มีความแตกต่างกั๋นไป มีตึงถูกพ่องผิดพ่อง เป๋นไปเปื้อบรรลุมรรคผลนิพพานก็มี หรือบางลัทธิก็ตรงกั๋นข้าม ขวางหนตางไปนิพพานตี้พุทธองค์ทรงตรัสไว้ว่า พวกนั้นคือเป๋นพวกเดรัจฉี กำว่าเดรัจฉี ก็คือหมู่ตี้นำไปสู่หนตางตี้บ่ใจ้ตางหลุดป๊นนั่นเอง ในสมัยพุทธกาล พระศาสดา พระองค์ตรัสรู้เป๋นสัพพัญญูสัมมาสัมพุทธเจ้า ขนาดพระองค์เป๋นพระพุทธเจ้าก็ยังมีเจ้าลัทธิต่างๆ ตี้ถือกำเนิดเกิดขึ้นในยุคนั้นร่วมยุคร่วมสมัยเดียวกับพระองค์ พระองค์ก็สามารถตี้จะเอาชนะความหันผิดของเจ้าลัทธิต่างๆ แล้วก็สอนหื้อปะหนตางสว่าง ปะหนตางแห่งความหลุดป๊น ว่าสิ่งเหล่านั้นมันเข่งเกิน สิ่งเหล่านี้มันหย่อนเกิน ต้องมัชฌิมาปฏิปทา บนเส้นตางสายกลางเต้านั้น มรรคมีองค์แปด อริยสัจสี่ อันนี้เป๋นปฏิปทา ตี้จะนำไปสู่ความหลุดป๊นจากกิเลสอาสวะตังหลาย สมัยนึ่งพระพุทธเจ้าประทับอยู่ตี้ถ้ำสุกรขาตา บริเวณเขาคิชฌกูฏ มีปริพาชกคนนึ่ง ซึ่งเป๋นนักบวชนอกศาสนา ได้ฮับก๋านสอนมาผิดๆ กำสอนผิดๆ นั้นว่า ไว้เล็บยาว ไว้ผมยาวๆ ไว้หนวดไว้เครา โดยตี้บ่ต้องสระต้องล้าง โดยตี้บ่ต้องตัดตลอดชีวิตเนี่ย ยิ่งผมยาวเต้าใด หนวดเครายาวเต้าใด แสดงว่าบ่ยึดติดอะหยัง บ่ต้องอาบน้ำ จะทำหื้อกิเลสมันหลุดไปอย่างอี้ เนื่องจากท่านเป๋นหลานของสารีบุตร หันว่าลุง คือสารีบุตรนี่ เปิ้นไปแสวงหาโมกขธรรมมาเมิน แล้วขณะตี้ออกบวชในพุทธศาสนา ผู้เป๋น ตี้ออกบวชในพุทธศาสนา ผู้เป๋นหลานก็อยากจะมาเยี่ยม ถ้าญาติโยมต้านสาธุชน อินเทอร์เน็ตหลุดไปเนาะ ตะกี้เนี่ย ดับไปวะ มันเมื่อเจ๊ามันตึงอย่างเงี้ยเนาะ ศรัทธาญาติโยมตังหลาย หลายสถานี อาตมาก็เดี๋ยวก็เช็ครายก๋าน เช็ควิทยุผ่อก่อน ดับ ดับตึงหมู่ก็บ่ฮู้ มันเป๋นอุปสรรคแต่ญาติโยมเนาะ อินเทอร์เน็ตนี่นะ สะเตื้อนี่ โอ้ นึกว่าจะดี อู้ไปอู้ไปมันดับไปเมื่อใดก็บ่ฮู้ หน้าฝนเนี่ย เฮาก็ต้องทำใจ๋อะ เตื้อเปิ้นแป๋งเสาไฟ เตื้อไม้หักใส่ สายมันปุดมันขาด สัญญาณมันบ่เสถียรนะ ญาติโยมต้านตังหลาย อ้าว ไปเถิงไหนแล้วตะกี้ มาเถิงต้าตี้ว่าหลานไปเยี่ยมลุง ลุงคือต้านสารีบุตร ไปหันใส่ หลานเนี่ยไปหันใส่พระสารีบุตรก่ำลังถวายงานภัตพุทธเจ้า นะ ก็ไปอู้กับพุทธเจ้า บอกว่า ข้าพเจ้าหันว่าสิ่งทั้งปวงบ่ควรแก่เฮา ส่วนพุทธองค์ทรงมีความหันว่าอย่างใด พระองค์ทรงตรัสว่า แม้ความหันของท่านตี้ว่าสิ่งทั้งปวงบ่ควรแก่เฮานั้น ก็บ่ควรแก่ท่านเหมือนกั๋น ดูก่อน อัคคิเวสนะ สมณพราหมณ์ผู้มีความหันว่าสิ่งทั้งปวงควรแก่เฮาก็ดี สิ่งทั้งปวงบ่ควรแก่เฮาก็ดี หรือบางสิ่งควรแก่เฮา บางสิ่งบ่ควรแก่เฮา ความหันของสมณพราหมณ์เหล่านั้น เป๋นเหตุหื้อเกิดความกำหนัดยินดีเพลิดเพลินในสิ่งตี้ปรารถนา ยังผูกสัตว์หื้อตรึงอยู่ในภพสาม บ่สามารถหลุดป๊นออกจากภพตังหลายไปได้ ส่วนตี้หันว่าสิ่งทั้งปวงบ่ควรนั้น เป๋นความกึ๊ดตี้เป๋นไปเปื้อคลายกำหนัด คลายความยึดมั่นถือมั่น เมื่อปริพาชกฟังแล้วก็ฮู้สึกดีใจ๋ พุทธเจ้าทรงยกย่องความหันของตั๋วเอง พระพุทธเจ้าได้ตรัสต่อไปว่า บรรดาความหันนั้น ความหันของสมณพราหมณ์ผู้มีความหันว่าสิ่งทั้งปวงบ่ควรแก่เฮา วิญญูชนย่อมหันตระหนักว่า ถ้าเฮาจะยึดมั่นถือมั่นซึ่งทิฏฐิของเฮาว่าสิ่งทั้งปวงบ่ควรแก่เฮา แล้วยืนยันว่าสิ่งเหล่านั้นแต๊จริง สิ่งอื่นมันเปล่าประโยชน์ ก็จะพึงถือผิดจากสมณพราหมณ์ผู้มีความหันว่าสิ่งทั้งปวงควรแก่เฮา หรือผู้มีความหันว่าบางสิ่งควรแก่เฮา บางสิ่งบ่ควรแก่เฮา เมื่อมีความหันบ่ตรงกั๋น ก็เกิดก๋านทะเลาะเบาะแว้ง เกิดก๋านทุ่มเถียงกั๋น เกิดก๋านแก่งแย่ง ทำหื้อเบียดเบียนกั๋น วิญญูชนพิจารณาหันโต้ษของก๋านทะเลาะวิวาท ก๋านทุ่มเถียงกั๋นนี่ มันบ่ดี ควรจะละทิฏฐินั้นเสีย โดยก๋านบ่ยึดมั่นในทิฏฐิตังหลาย เมื่อพระองค์ทรงหันว่า ปริพาชกผู้นี้ปอตี้จะตรองไปต๋ามตี้พระองค์เตสนาพิจารณาได้ พระองค์ก็ทรงตรัสสูตรนึ่งจื้อว่าเวทนาปริคหสูตร เอาเวทนาตี้เกิดขึ้นในร่างก๋ายว่าก๋ายมีรูปเป๋นตี้ประชุมกั๋นของมหาภูตรูปตังสี่ มหาภูตรูปตังสี่ก็ประกอบไปด้วยดินน้ำลมไฟ มีป้อมีแม่ผู้หื้อกำเนิดเจริญเติบโตมาด้วยข้าวน้ำตี้ป้อแม่หล่อเลี้ยง จะต้องดูแลต้องอาบน้ำทำความสะอาดเป๋นประจ๋ำ มีความแตกสลายไปเป๋นธรรมดา คือต้านหื้อพิจารณาสังขารตังหลายนี้ โดยความบ่เตี้ยงเป๋นตุ๊กข์ ร่างก๋ายนี้เป๋นรังของโรค เมื่อพิจารณาหันร่างก๋ายนี้ โดยความเป๋นของบ่เตี้ยงเป๋นตุ๊กข์ แล้วก็บ่ใจ้ตั๋วตนตี้แต๊จริง ย่อมละความปอใจ๋ในสังขารตังหลาย เวทนาสามอย่างนี้คือสุขเวทนา ทุกขเวทนา อทุกขมสุขายเวทนา สุขตุ๊กข์ แล้วก็บ่สุขบ่ตุ๊กข์นั่นน่ะนะ เวทนาหมู่นี้เกิดขึ้นเพราะจิตมีปัจจัยปรุงแต่ง เป๋นสุขเป๋นตุ๊กข์ บางครั้งก็บ่สุขบ่ตุ๊กข์เนาะ บางวันนี่ อู้ อย่ามาม่วนใจ๋แต๊ ม่วนใจ๋ว่า บางวัน อู้ อย่ามาตุ๊กข์ใจ๋ บ่ใค่ม่วน บางวันเฉยๆ บางทีวันเดียวนี่ มีสภาวะสุขเวทนา ทุกขเวทนา อทุกขมสุขเวทนา สลับกั๋นไปอย่างนี้นะ บางทีเกิดความเบื่อหน่าย จิตใจ๋เฮานี่ แต่เฮาก็ต้องฮู้ชัดไปเลยว่า เออ อันนี้มันเป๋นของบ่เตี้ยงลู เฮาไปยึดมั่นถือมั่นไว้เมิน มันก็ทำหื้อเฮาเป๋นตุ๊กข์อะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาจะหันว่า ยังมีหมู่สัตว์ตังหลายแถมนักมากมายตี้หลงยึดมั่นถือมั่น ในเรื่องตี้มันบ่เป๋นสาระว่าเป๋นสาระ มีก๋านยึดถือความหันผิด แตนตี้จะเป๋นเหตุเป๋นปัจจัยยกตั๋วเองขึ้นสู่สวรรค์นิพพาน กลับเป๋นเหตุหื้อจ๋มดิ่งอยู่ในอบายภูมิ บางคนยึดถือว่าสิ่งใดๆ ตี้ทำในโลกนี้ บ่ว่าจะเป๋นเรื่องตี้ดี เรื่องบ่ดี ล้วนขาดสูญ เมื่อเข้าใจ๋ผิดอย่างนี้ ทำหื้อกึ๊ดตี้อยากจะผิดศีลผิดธรรม บางท่านเป๋นประเภทสัสสตทิฏฐิ กำว่าสัสสตทิฏฐิคือมีความหันว่าโลกนี้มันเตี้ยง ถ้าจาตินี้เป๋นคนจ๋น จาติหน้าก็ต้องเป๋นคนจ๋นต่อไป อันนี้เป๋นกำสอนความเจื้อตี้ผิดนะ ในตางพุทธศาสนานี่เปิ้นหื้อเจื้อในกฎของกรรม เฮาสามารถเปลี่ยนแปลงวิถีชีวิตของเฮาเองได้ หื้อสามารถพัฒนาตั๋วเอง จากสามัญชน คนธรรมดา หื้อเป๋นอริยะเจ้า หรือบางท่านประเภท นัตถิกะทิฏฐิ กำว่านัตถิกะทิฏฐินี่ มีความเจื้อ มีความหันว่าบาปบุญบ่มี โลกนี้โลกหน้าบ่มี หันผิดกั๋นไปอย่างนี้ ก็เลยบ่มีความดีอะหยังเลย แต่ใจ๋ของคนส่วนใหญ่นั้น มักกึ๊ดแต่ในเรื่องของก๋านทำมาหากิ๋น เกียรติยศจื้อเสียง อำนาจวาสนา ตี้สุดมาก็วนเวียนอยู่อย่างเอี้ย เมื่อถูกอวิชชาครอบงำ ก็บ่ได้สั่งสมบุญกุศล บาปอกุศลเข้ามาแตน เกิดมาก็เสียโอกาสในก๋านดำเนินชีวิต เพราะฉะนั้น เฮาบ่ดีเป๋นอย่างอั้น เฮาตังหลายนับว่าเป๋นบุญอันประเสริฐตี้เฮาได้เกิดมาปบพระพุทธศาสนา เพราะเฮาเข้าใจ๋หลักปฏิบัติในก๋านดำเนินชีวิตของเฮาตี้ถูกต้อง ควรหมั่นศึกษาหาความฮู้ จะได้จ้วยกั๋นทำความหันหื้อถูกต้อง นะ หื้อเกิดแก่คนตังหลาย ขจัดความเข้าใจ๋ผิดหื้อออกไป หื้อคนตังหลายได้ปบว่าเส้นตางสว่างของชีวิตนั้น เป๋นสิ่งสำคัญ ประทีปจุดหื้อแสงสว่างเกิดขึ้นในดวงใจ๋ ฉะนั้นหื้อหันคุณค่าของตั๋วเอง หมั่นศึกษาธรรมะ อาบน้ำฟังธรรมจ๋นฮู้จ๋นแตกฉาน ตั้งใจ๋ประพฤติปฏิบัติ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เหลียวผ่อเวลา ก็คงจะปอสมควรเนาะ ปอสมควรแก่เวลา วันเวลานี้ก็โวยเหตุแต่เน้อ ศรัทธาญาติโยม เผลอกำเดียว ปุ๊บปั๊บ ปุ๊บปั๊บ 5 โมง 43 นาที ใผตี้ยังบ่ลุกเตื้อก็ตื่นมาเหียเน้อ ลุกมาเหียเน้อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน้อ ตื่นมาเหียเน้อ ลุกมาเหียเน้อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อ้าว ก็ก๋านอู้จ๋าอธิบายธรรมก็คงจะเอาไว้เต้าอี้ก่อน โอ้ แต่ว่าวันซืนนี้ก็มีงานต่อเนื่องกั๋น 2 วัน ตั้งแต่วันตี้ 12 มา อาตมาก็ตั้งแต่วันตี้ 10 ละ อี้เต๊อะเนาะ 10 ออกวาสา งานมีวันค่ำ เตรียมก๋านเตรียมงานเหล่ามณฑา วันตี้ 11 เจ๊ามาก็ตักบาตรเทโวตี้พระธาตุดอยน้อย เรียบร้อยก็บ่ได้เข้าวัดสักกำ ลวดไปมณฑาปู้นเลย กังวลกั๋วงานบ่สำเร็จ ก็เผื่อไปเถิงก็จัดนั่นจัดนี่ เข้าตี้เข้าตาง ขวายมาน้อยก็ปิ๊กมาวัดเหียกำ นะ ส่งน้ำส่งหยังเรียบร้อย ก็ไปในงาน เตรียมก๋านเตรียมงานจ๋นเถิงฮอดวันตี้ 12 มีงานวันค่ำ ก็เรียบร้อยลุล่วงไปด้วยดี ก็ยินดีเน่อ ตี้ญาติโยมเขา จากไก๋จากใก้มาร่วมกั๋น คนนักคนหลาย ม่วนอกม่วนใจ๋ กิ๋นตาน สุขอกสุขใจ๋ อันนี้อปราภะเจตนา ตานไปแล้วเกิดปีติ เป๋นสมบัติของพระพุทธศาสนาต่อไป บ่ควรยึดว่าเป๋นของต๋น บ่ใจ้เป๋นของใผ เมื่อยกมือใส่เกล้าใส่หัว ถวายไว้ในพุทธศาสนา ก็เป๋นของพระพุทธศาสนา บ่ใจ้ของใผน่ะ เนาะ โยมตังหลาย เจ้าภาพตังหลาย เปิ้นมาตาน ตานแล้วเดี๋ยวเปิ้นก็ปิ๊กบ้านของเปิ้นไปแล้ว นะ ตี้เหลือนั้นก็สร้างสรรค์พัฒนากั๋นต่อ แล้วงานวันตี้ 12 ตี้มณฑายังดีแล้วเจ๊าหน้อยนี่นะ จะว่าเจ๊าก็บ่เจ๊าแหละ 4-5 โมงกว่าจะออกได้ก็ 6 โมง อาตมาก็ลวดไปสันต่อเวียงป่าเป้า วันตี้ 13 ตะวา แหมวันค่ำ นะ ก็ยังแควนตี้สันต่อแล้วเจ๊า สันต่อแล้ว 4 โมงก็ออกตี้หั้นมา เรียบร้อย ถ้าว่าแล้วค่ำนี่คงได้ไปตี้เมืองปาน โจคดียังแควนน้อย แล้วเจ๊าน้อยก็ลวดไปเมืองปาน ไปแสดงธรรมงานบำเพ็ญกุศลศพญาติของท่านสมชาติ ชาตปัญโญ ตี้วัดต้าโป่ง ซึ่งเป๋นน้องของแม่นี่ น้องของแม่นี่มีฐานะเป๋นหยัง น้าเนาะ น้าก็ว่าอา น้องของแม่ ก็แล้วงานศพ 2 ทุ่ม 2 ทุ่มปลายก็ปิ๊กวัด มาเถิงวัดเกือบเตี้ยงคืนน่ะ ไปกับตุ๊ลุง ท่านชัยวัฒน์ ก็เยียะ ญาติโยมบางครั้งบางที กิจกรรมบางสิ่งบางอย่างก็บ่อยากจะเอามาอู้มากล่าวในรายก๋านทั้งหมดนะ อยากจะเอาธรรมะมาอู้นักๆ บางท่านก็ว่า ท่านไปไหน ยังบ่บอก ไปหั้นไปนี่ ตี้ไหนตังใด บางอย่างนี่ มันบ่จ๋ำเป๋นจะต้องบอกหมดอะ ญาติโยมเนาะ เมื่อเจ๊ามาจัดรายก๋านเหียก็เปาะ มีเสียงออกเหีย คนฟังก็ปอใจ๋ แต่บางครั้งบางทีถ้าว่าบ่มีเสียงออกมา อย่างตะวาเมื่อเจ๊า เทปยาวเลย ตั้งแต่ตี 3 เอาเทปเปิด บางคนก็ยังฟังบ่เข้าใจ๋เตื้อ เอาเทปเปิดยาวไป ก็บางคนก็ยังตั้งแต่งานศพท่านมหามาโนชแล้วโด้ ก็ยังมีคนโทรหาอาตมาอยู่ บางคนว่าอาตมานี่จ๋ำผิดก้า ปี๋ 61 แล้วลู เนี่ย มันผิดเก่า อันนั้นเป๋นเทป เพราะว่าเมื่อเจ๊านะ เป๋นเทปนะ แล้วก็ แต่ว่าเมื่อแลงนี่ก็เหมือนว่าบ่ได้จัดรายก๋านอะหยังก้าเนาะ แต่ว่านี่ วันเดียว คนเฒ่าโทรหาตุ๊ลุงเมื่อเจ๊านี่ โห ตุ๊ลุงบ่ม่วนเฮ้ย ตุ๊ลุงบ่อยู่บ่ม่วน มีใผอู้รายก๋านตึงเวลา 3 โมง บ่ได้ยินได้ฟัง อันนี้เฉพาะกลุ่มตี้ฟังเมื่อแลงน่ะ โยมเนี่ยหยังเป๋นอย่างอั้น เพราะว่าเปิ้นใจ๋จดใจ๋จ่อเนาะ เปิ้นตั้งใจ๋ฟังกั๋นแต๊เน่อ โอ้ สะเตื้อนี่ โอ้ ฮับโทรศัพท์ปอบ่ขาดสายอะ ลองได้ยินจัดรายก๋านก่ะ ปะโธ่ ยุ่งก่ะ วันนี้แหมนะ วันนี้ก็บ่ได้ยินนะ รายก๋าน จะเป๋นใผคนใดนั้นก็รอฟังเอา แต่ว่านี่เป๋นหยังบ่ฮู้เน่อ รายก๋านบ่าย 3 นี่นะ จะถ่ายทอดตี้งานปู้นเน่อ ก็มันมีปัญหาหลายด้าน อุปสรรคหลายอย่าง ก็เลยตัดปัญหา บ่ถ่ายทอดถ่ายหยังละ ก็เลยเอาเทปเอาหยังใส่ไป เอารายก๋านอื่นใส่ไปอะ แต่ว่า แต่มันก็เป๋นอดีตไปแล้วน่ะ เนาะ วันนี้ก็ก้อยว่ากั๋นแถมใหม่ เอาแล้ว บ่าเดี่ยวนี้เวลา 5 โมง 50 รายจื้อก็มีหลาย แต่ยังบ่ได้อ่านเตื้อ วันพูกนี้เป๋นวันเสาร์เหีย บ่ได้เข้ารายก๋าน วันติ๊ดก็บ่มี ก็ปู้นเน่อ วันจั๋นทร์ปู้นน่ะเน่อ บ่อ่านก็บ่ได้ คนเฒ่าบ่แล้วใจ๋ แม่ฮอมไปแล้ว ยังหยังบ่ได้ยินจื้อ บางคนก็แนฟังจื้อในรายก๋านในวิทยุ มันก็ดีไปอย่างนะ บางคนก็เอ่ยจื้อหื้อหน้อย เปิ้นก็จื้นใจ๋เปิ้นนะ บางคนก็บ่ถ้าอ่านเน่อต้าน บ่ถ้า ตานก็ลานแล้วไปนะ บ่ถ้าอ่าน บ่ถ้าหยัง เป๋นหยัง เป๋นหยังอี้ แล้วก็ว่ามันจะมีสักกี่คน เนาะ แต่ละคนมันก็แตกต่างกั๋นไปนะ ญาติโยมตังหลาย เนาะ คือว่าอย่างเฮาเดินทางไปตี้ไหน รถต๋ามท้องถนนสีเนี่ยเหมือนกั๋น พ่องก็รถสีดำ พ่องก็รถสีขาว พ่องก็ชอบรถสีแดง หลากหลายดีนะ แต่อย่างใดอย่างใดนะ นั่นก็คือรถ ใจ๊เปื้อก๋านเดินทาง เป๋นสีอะหยังนั้นก็แล้วแต่ความชอบไป สาระแต๊ๆ ก็คือเป๋นพาหนะในก๋านเดินทาง ย่นระยะทางหื้อสั้นลงในก๋านเดินทาง เอาละ ใผจะอู้จะจ๋าแหม 8-9 นาทีสุดท้ายก็ขอเจริญปอนเข้ามาแจ้งผลก๋านฮับฟัง โทรจากตี้ไหนตังใดเนาะ โอ้ 2 วันมานี้ก็ฟ้าเปิดหื้อ ช่วงก่อนนั้นก็ โอ้ ฝน มืดมาก็ตก มืดมาก็ตกอะ แต่เดี๋ยวก็ตก คนเกียมก๋านเกียมงานนี่เป๋นวิตกกังวล แต่ 2 วัน 3 วันนี่คงจะบ่มีละฝนนะ วันนี้ใผว่างก็เจริญปอนเน่อ ตี้วัดสันกวาน ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นจะมีก๋านประกอบบุญกุศล ทำบุญตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างเจดีย์ ตี้วัดสันกวาน ตำบลแม่ก๊า อำเภอสันป่าตอง โดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน วันพูกก็มีตี้วัดใหม่สันตึง แล้วก็วันตี้ 16 ก็ตี้ปู๊น บ้านโป่ง หางดง ฮอด อำเภอฮอด เจริญพร ว่าจะเจ้า บ้านพระครู ว่าจะใด แม่เจ้า อ๋อ ได้ยินชัดเนาะแม่เนาะ เจ้า ชัดเจนดีนะเจ้า แต่ว่าบ่าย 3 เป๋นรายก๋านอะหยัง แต่ว่าบ่าย 3 บ่ได้ฟังนะเจ้า เออ เป๋นหยังเนาะ เจ้า ยินดีเน่อ เปิ้นก็มีธุระ บางท่านเปิ้นก็ไปกฐิน บางท่านเปิ้นก็ หน้านี้หน้ากฐิน ทั้งเดือนนะญาติโยมนะ ตั้งแต่ออกวสามาปะ จะไปสิ้นสุดเดือนนี้เพ็งปู๊นน่ะนะ 0998366322 เจริญพร อาจารย์ แม่บัวลอย ตำบลตะคร้อ อำเภอแม่สวย อยู่นี่เจ้า แม่สวยเนาะ เจ้า ชัดเจนดีเจ้า โมทนา เสียดายบ่ได้ไปทำบุญกับเปิ้น อาจารย์เฮ้ย เป๋นหยัง อยู่บ้านอนุโมทนา อนุโมทนาเจ้า แต่อาจารย์ว่าอันนั้นน่ะหยังก็ ตุ๊ลุงตุ๊ปี้น้องเปิ้นไป แม่ก็บ่ฮู้เปิ้นไปเนาะ แม่ก็ได้ฝากบุญไปสักกำ โอกาสหน้าก่อนเน่อ โมทนา เจ้า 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 สาธุ เจริญพร 0998366322 บ่ใจ้มีเตื้อเดียว โอกาสหน้าก็ยังมี เตื้อหน้าก็ก้อยอันไปกั๋น มีแถมหลายงานอยู่ เจริญพร จากตี้ไหน เจ้า บ้านดอยเจ้า ว่าจะใด ได้ยินชัดดี ฟังอยู่ ได้ยินชัด เจ้า ตอนนี้ฟังอัน ฟังไอ้เนี่ยก็แดนดิน อ๋อ แดนดินอยู่แล้วแหละ เพราะว่าวันนั้นมันก็แหกเข้าเปรต เดี๋ยวนี้เนาะ ลองไหลผ่อกำกะ โมทนา สายต่อไป เจริญพร เจริญพร เจ้า กราบไหว้สาเจ้า ท่าน แม่คำนวณว่าจะใด เจ้า แม่ฮับฟังอยู่เน่อ ฟังตะกี้มาแล้วเจ้า โมทนาสาธุ เจริญพร ติดแล้วเนาะ อ้าว สายใหม่มา 0998366322 เจริญพร ไหว้สาพระอาจารย์ เอ้า แม่บัวลม เจ้า เออ แม่ได้ยินว่าแม่บุญศรีเจ้า เออ แม่บุญศรี ช่างเล็ง เจ้า เออ วันคุณ ได้โทรมา ตักบาตรใช้บุญ แม่ก็ไป พระอาจารย์ เออ ไปถึง ปะกั๋นสักกำ เป๋นหยัง ปะอัน ปะอันนั่นน่ะ อัน พระครูสุนหวัง เปิ้น กุมบาตร อีแม่ก็เอาหอมเปิ้นไป ว่า เออ เป๋นหยัง เป๋นหยัง เออ เป๋า ไม่ใช่ค่ะพระอาจารย์ โมทนาเน่อ เป๋นหยัง ฮะ แม่ถามว่าใดก็ อันก็เหล่ามุนทานี่คือวัด วัดเหล่าเป๋า อันเดียวกั๋นนะกะ อันเดียวบ้านเหล่าเป้านั่นน่ะ แต่ว่าวัดจื้อวัดใหม่มณฑา เจ้า ตี้ตังหน้านั้นแกก็พระอาจารย์ ตังหน้าไหนอ่ะ ตี้เปิ้นว่าเปิ้นซื้อตุ้ม เออ แม่นนะกะ ตี้ตังกรมสลีนั่นแกกะ โอ้ ไปใจ้เนี่ยหยัง ปุ้นกะ อยู่หน้าโฮงเฮียน มันอยู่ก๋างหมู่บ้านปุ้น เหล่าเป้าก็เหล่าเป้า เหล่ามณฑาก็ส่วนเหล่ามณฑากะ จื้อก็ยังเหมือนกั๋นเหรอ อ๋อ ก้อยไป ก้อยไป ก้อยไปผ่อ ก้อยไปผ่อเน่อ เจ้า เจ้า โมทนา ลองไปแอ่ว คุณเปิ้นนะพระอาจารย์ ถ้ามีงานก็ไปแอ่วได้ อี้เนาะ นึกภาพบ่ออก เขาก็ไปแอ่วเอา อธิบายมันถูกอะ จะอธิบายนี่มันใจ๊เวลายาว ถามกั๋นไปถามกั๋นมา เจริญพร เออ เอาเพลงหื้อกั๋นฟัง เจริญพร นมัสการเจ้า นิสิตโพธารามนะเจ้า สารภีเนาะ เจ้า ได้ยินทีเนาะ เจ้า แต่ว่าฟังก่อ แต่ว่าแม่เจ้า แม่แรงน่ะเป๋นของท่านอาจารย์อย่างลำปางอะเจ้า อ๋อ แต่ว่าน่ะ เออ เจ้า มาจะรอกะ แต่ว่านี่ เจ้า เออ เทศน์ธรรมเมืองตัวเนี่ย เออ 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 โอ้ เจ้า ดีแล้วกะ ดีแล้วกะ ยินดีเน่อ เจ้า คือวันพัดนี่ตึงถวายเวลาหื้อเปิ้นน่ะ วันพัด วันพฤหัสบดี ถวายเวลาหื้อกับต้านพระครู ตี้ปุ้นน่ะ วัด มจร ลำปาง บุญญาวาสอะ ทุกวันพัดนะ ทุกวันพฤหัสบดี อาตมาก็มีเวลาวันศุกร์ วันนี้ก็บ่ได้เข้ารายการ เจริญพร นมัสการเจ้า จากตี้ไหน จากแม่แหลงเจ้า แม่แหลงไหน แม่แหลง หมู่ 11 แม่นิ้ว ตี้ฟังกู้เตื้อนะ แม่บ่ครบอะ อู้บ่ครบอะ แม่ ใผไปฮู้จักว่าครบๆ กะ แม่นิ้วอยู่แม่แหลง อำเภอแม่อาย เออ อั้นกา โมทนาเน่อ หมดเวลา จะไปยาวกะ อาตมาขอโต้ษ ตัดสัญญาณไป เจริญพร มันเวลามันน้อยอะ ครับผม ครับ โอ้ ตี้นี่มันรถแต่ครับ แล้ว โอ้ ท่านพระครูจะตามเนี่ย อะหยังก่อ ตะกี้มันรถไปเหียไปแล้ว โอ้ อ๋อ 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 อันนี้อยู่ห้วยยาไซ ไปก็เตือนนะ ท่านครูใครไปเนี่ย อยากการทำการทำงาน มา โมทนาเน่อ สาธุ หมดเวลาแล้ว อายุ วัณโณ สุขัง พลัง